네, 벨트를 매고 한번 달려보겠습니다. 자, 노면의 소음들이 그대로 올라오기는 하는데요. 이건 뭐 타이어와의 마찰 음들이고요. 정상적인 소음입니다. 정확한 소음 측정을 하기 위해서 에어컨은 끈 상태로 주행 중입니다. 약간 그 요철들이 있는 구간을 지날 때 어느 정도의 하체 소음들이 올라오는지 한번 보겠습니다. 지금까지 쭉 주행을 해보니까요, 비교적 고속 주행 중에는 하체로부터 올라오는 소음들도 크게 불편함을 느끼지 못할 정도 수준이고요. 풍절음도 저는 비교적 심하지 않다라고 생각이 됩니다. 정말 생활하실 텐데 당신 감당할 수 있겠어? 내가 다 책임질 테니까 무조건 협조해. 지금 이렇게 덜그락대는 소리가 잘 잡혔는지 모르겠습니다. 그리고 멈춘 상태에서 브레이크를 잡았다 놨다 반복하면 이건 역시 잡힐지 모르겠습니다. 잡았다 놨다 지금 반복을 하고 있는데 마치 스프링이 살짝 튕기는 듯한 아니면 스피커에서 화이트 노이즈가 좀 거세게 나는 듯한 이런 음들이 나는데 이게 뭔지 모르겠어요. 이게 좌측에 있는 이 스피커 쪽에서 나는 것처럼 느껴집니다. 제 느낌에는 하나 둘 추진학점으로 서울 수도권 음악을 켜놓고 있는 상태에서도 라디오를 켜놓고 있는 상태에서도 이것들은 거의 진동처럼 사람에게 느껴지기 때문에 계속해서 그 불쾌한 느낌을 주게 돼요. 다시 음악을 끄고 에어컨을 켜보겠습니다.
뭐 에어컨을 켜게 되면 뭐 에어컨을 켜고 있는 상태에서도 뭐 거의 느껴지는 그 느낌은 같습니다. 뭐 아주 조용합니다. 외부에서의 소음도 거의 들리지 않는 상태이고요. 한번 켜보겠습니다. 지금은 1단계의 실내 공기 순환 모드가 되겠습니다. 4단계 정도로 올려봤습니다. 그다음에 최대로 올려볼까요? 아, 11단계로 가게 되면 실내 공기 순환 모드로 다시 바뀌어지네요. 10단계로 놓고 해야지 정확하게 비교가 될 것 같습니다. 10단계로 놓고서 실내 공기 순환 모드이고요. 여기서 다시 외기 유입 모드로 바꿔보겠습니다. 네, 확실히 조용하죠. 실내 공기 순환 모드일 때의 송풍에 의한 소음이 외기 유입에 의한 송풍 모드보다 훨씬 소음이 큰 것을 알 수가 있습니다. 이런 곳을 매일마다 출퇴근을 해야 됩니다.